சுற்றும் பற்றி நோக்கும் அகலவேள் நோக்கு கொள்ளும் வியர்க்கும் மழை கண் துளும்ப வெவ்வுயிர் கொள்ளும் மெய்சோரும் பெயர்த்தும் கண்ணாயல் பேசும் பெருமானே வாயல் கூவும் மயல் பெரும் காதலில் பேதைக்கு என் செய்யன் வல்வினையேனே திருவடிகளே சரணம் சரணம். ஹர்த்தும் கும்பே விநிஹிதகரஹ ஸ்வாது ஹய்யங்கவீனம் த்ருஷ்ட்வா தாமக்ரஹண சடுலாம் மாதரஞ்சாதரோஷாம் பாயாதீஷத் பிரசரித பதௌ நாபகச்சன் அதிஷ்டன் மித்யா கோபா சபதி நயனே மீளையன் விஸ்வகோப்தா. பிரிய பகவத் பந்துலாரா, ஈநாடு திருவாய்மொழிலோ நாலகவ சதகம்லோ நாலகவ தசகம்லோ பதவ பாசுராணி மனம் அனுசந்தானம் சேஸ்குண்டாம். அயர்க்கும் சுத்தம் பத்தி நோக்கும் அகலவே நீள் நோக்கு கொள்ளும் வியர்க்கும் மழை கந்துடும்ப வெவ்வுயிர் கொள்ளும் மெய்சோரும் பெயர்த்தும் கண்ணா என்று பேசும் பெருமானே வாவென்னு கூவும் மயல் பெரும் காதலன் பேதைக்கு என் செய்கேன் வல்வினையினே வல்வினையேனே. இது எலா உந்தே இதுஅந்தா கூட தன குமார்த்தே ஏ பிரகாரங்க தன யொக்க சரீரான் கிருஷிம்பேசுக்குன்னது ஆவிட யொக்க ஸ்திதி எலா உந்தி ஆவிட யொக்க மனஸ்திதி எலா உந்தி ஏ பிரகாரங்க ஆவிட ஜல்பிஸ்துன்னது எலா பிரலபிஸ்துன்னது வீட்டந்தடினி கூட சக்கக வர்ணிச்சே பாசுரம் இது. அயர்க்கும் சுத்தும் பத்தி நோக்கும் வியசனம் அண்டே கிருஷ்ணுடே எல்லப்படு அத்தனை தக்கரே உண்டாலி அத்தனே அத்தனோனே ஆடுக்கோவாலே பாவனத்தோ உன்னு வசனம் அன்மாட. ஆ வசன அதிசயஞ்சேத ஆவிட மோகிஸ்து உன்னத. அயர்க்கும் சுத்தும் பத்தி நோக்கும் அண்டே ஏமி தெரிய நாலு பர்க்கலா கூட சூஸ்தூனே உண்டுதட. எந்தக்கண்டே கிருஷ்ணுடு எக்கட எலா உண்டாடோ எவரிக்கு தெரியுது எப்படி கனிப்பிஸ்தாடோ தெரியுது கனக பலுமார்லு ஆ பிரகாரங்க சூஸ்துனது. அயர்க்கும் சுத்தும் பத்தி நோக்கும் அன்னி சோட்ல சூஸ்தூ உண்டுந்தி. அகலவே நீள் நோக்கு கொள்ளும் அண்டே இந்தவரக்கு கூட பக்கன சூஸ்துனது கொஞ்சம் எதிர்கா சூஸ்துந்தி வெனக்கால சூஸ்துந்தி இப்படி சல தூரங்க சூஸ்துனதட. எந்தக்கு தூரங்க சூஸ்துந்தே எக்கடைனா அல்லந்த தூரம்லோ கிருஷ்ணுடு கனிப்பிஸ்தாடா அனி ஆவிட யொக்க பாவன கனுக. அகலவே நீள் நோக்கு கொள்ளும் கிருஷ்ணுடு தன வத்தக்கு ராக்குண்டா எக்கடனா தாக்குனி உன்னாடேமோ அனை பாவன ஆவிடக்கு உன்னது. அண்டே ஆ பிரகாரங்க சிலிப்பி சேஷ்டலு சேசேவாடு கிருஷ்ணுடு வாழக்கு தெரியதா கனுக. அல்லந்த தூரல தூர திருஷ்டி சிறகாலம் வஸ்துனாடேமோ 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 அனை பாவனத்தோ உனது கனுக. அகலவே நீள் நோக்கு கொள்ளும் சிறகாலம் சூஸ்துன்னது வியர்க்கும் தருவாத சூசி சூசி அலசிப்போய் அலசட்ட சேத ஈ சரீரம் அந்தா கூட சமட அண்டே அலசிப்போய் சமட்டலு படுத்துனா சரீரம் சமட்டலு காரஸ்துனது. வியர்க்கும் மழை கண் துடும்ப வெவ்வொயிர் கொள்ளும் ஆவிட அண்டே நேத்திரமுல நுண்டி கள்ள நுண்டி தாரதாரடுகா நீள் வஸ்துன்னா எந்தக்கண்டே கனிப்பிஞ்சலே எவரிக்கோஸ்திரம் எதிர சூஸ்துன்னதோ அத்தடு கனிப்பிஞ்சகன போவடம் சேத ஆவிட நேத்திரமுல நுண்டி வியர்க் மழை கண் துடும்ப வருஷம் வலையே கண்ணீர் காரஸ்துன்னது. அண்டே தாரதாரகா கொஞ்சம் கூட அக்கடி இது லேக்குண்டா வியர்க்கும் மழை கண் தொடும்ப வெவ்வுயிர் கொள்ளும் மைசோரம் வெம் உயிர் கொள்ளும் ஆ தாபம் ஏதைத்தே உண்டோ ஆ தாபம் சேட்ட ஏமோத்துந்தே நிட்டூர்ப்பு விடுஸ்துனது. அது உஷ்டங்கானே உன்னது வேடிகானே ஆ நிஸ்வாசமந்தா வசூல் எங்கே விரஹாக்யா பிரகாரங்க உன்னது. வெம் வியர்க்கும் மழை கண் தொடும்ப வெம் உயிர் கொள்ளும் மெய்சோரும்
ఇదంతా శరీరం కూడా శోషించిపోయినది. తరువాత కొంచెం ఆవిడికి ఆశ చిగురించింది. అప్పుడు వెంటనే శోషించినటువంటి శరీరం, కానీ ఆశ చావలేదు. అక్కడ ఆశ ఇంకా ఉన్నది, కృష్ణుణ్ణి చూడగలను అనేటువంటి భావన ఉన్నది, కృష్ణుడు వస్తాడనేటువంటి భావన ఆవిడకు ఉన్నది. కనుక పయర్త్వం కన్నా ఎండ్రిపేషం, వెంటనే ఆవిడ తేరుకొని ఓ కన్నా అని, ఓ కృష్ణ అని గట్టిగా అక్కడ చెప్తున్నదట. ఆ ప్రకారంగా కన్నా ఎండ్రిపేషం ఇలా చెప్పిన తర్వాత పెరుమానే వావెన్నుకూవుం, కానీ ఆవిడికి నమ్మకం ఉన్నది దేవుడు వస్తాడు, ఎందుకంటే భగవంతుడు తప్పకుండా వస్తాడు, ఆశ్రుతుల్ని కాపాడుతాడు. ఎవరైతే సర్వదేశర్వకాల సర్వావస్థలందు కూడా భగవంతుణ్ణే తలుస్తూ కీర్తిస్తూ స్మరిస్తూ భజిస్తూ ఉంటారో వాళ్ళని భగవంతుడు ఇప్పుడు కాకపోయినా ఎప్పుడో ఒకప్పుడు తప్పకుండా కాపాడుతాడు అనేటువంటి మహావిశ్వాసం అనేది ఈవిడకు ఉన్నది. కనుక పయర్త్వం కన్నా ఎండ్రి వేషం, పెరుమానే వా ఎండ్రి కూవం, ఓ దేవదేవా రమ్ము నా దగ్గర రారాదా అని చెప్పిన రీతిగా పెరుమానే వా ఎండ్రు కూవం రమ్మని పిలుస్తుందట. ఈ ప్రకారంగా మయల్ పెరుం, ఈ మయల్ అంటే ఉన్మత్తత, పిచ్చి అంటే మోహం అన్నమాట, మైకం అన్నమాట, అది మయల్ పెరుం ఎక్కువైపోయింది, ఆ భ్రమ ఆధిక్యం ఎక్కువైంది. కనుక మయల్ పెరుం కాదల్ ఎన్పేదైకి, అంటే ప్రేమ కలిగినటువంటి నా బాలికకు వల్వినయే నేను చేయగేనే, వల్విన అంటే బలిష్టమైనటువంటి పాపములు చేసినటువంటి నేనేం చేయగలను, నా కూతురు ఏ ప్రకారంగా అవస్థపడుతున్నది దానికి కారణం ఏమై ఉంటుందో తెలియదు, నా యొక్క పాపమేమో నా యొక్క కూతుర్ని ఏ ప్రకారంగా చేస్తున్నది అని భావించుకుంటున్నాను అని తల్లి తన యొక్క కుమార్తె యొక్క స్థితిని ఈ ప్రకారంగా చెప్పుకుంటున్నది. ఇక్కడ ఎలా ఉందంటే వాస్తవంగా కృష్ణుడు ఎటువంటి వాడు, అందరినీ కూడా ఆనందింపచేయువాడు. ఎందుకంటే కృషిరు భూవాచక శబ్ద నష్ట నిర్వృతి వాచక అన్నారు కదండి, కనుక అందరినీ కూడా ఆనందింపచేయువాడే కృష్ణుడు అని అనబడతాడు. కానీ ఇక్కడ వీళ్ళకి ఏ ప్రకారం ఎందుకొరకు ఈ ప్రకారంగా వీళ్ళని అందరూ కూడా కష్టపెడుతున్నాడంటే అది అతని యొక్క లీల అన్నమాట, అతని యొక్క ఆనందం లీలా రసం అన్నమాట. ఆ విశ్లేష దుఃఖం ఏదైతే ఉంటుందో ఆ విశ్లేష దుఃఖం తరువాత కలిగేటువంటి సుఖం దాని యొక్క రుచి చూపించాలని కృష్ణుడు ఈ ప్రకారంగా చేస్తున్నాడని వ్యాఖ్యాతలు వ్యాఖ్యానిస్తున్నారు. వాస్తవంగా వేణీ సంహారం అనేటువంటి నాటకంలో ఒకచోట కృష్ణుడు రాధికను బుజ్జగిస్తున్నాడు, ఎందుకంటే కాళింద్యాహ పులినేషు కేళి కుపితాం ఉత్సృజ్య రాసే రసం, ఆ కాళింది అంటే యమునా నదీ తీరంలో ఇసుక రేణువులో కూర్చొని రాసక్రీడ అనుభవిస్తున్నటువంటి సమయంలో ఆవిడకి టక్కున కోపం వచ్చి ఉత్సృజ్య రాసే రసం, ఆ రాసరసాన్ని ఆవిడ వదిలిపెట్టి గచ్చంతీం అనుగచ్చతోశ్రుకలుషాం కంసద్విషో రాధికాం అన్న రీతిగా ఆవిడ వెళ్తూ ఉంటే కృష్ణుడు ఆవిడ వెంట నడుచుకుని వెళ్తున్నాడు. ఇది ఎలా ఉందంటే తత్పాద ప్రతిమా నివేశిత గిరహ ఉద్భూత రోమోద్గమే, మనం కృష్ణుడి గురించి వెతుకుతున్నాం కానీ కృష్ణుడు రాధిక గురించి వెతుకుతున్నాడు. అక్కడ రాధిక ప్రకారంగా కోపగించి ఆవిడ వెళ్ళిపోయింది. ఎప్పుడైతే ఆ ఇసుకలో తన యొక్క పాదములతో ఆవిడ వెళ్తూ ఉన్నప్పుడు కృష్ణుడు ఆవిడ ఎక్కడైతే పాదాలను పెట్టిందో ఆ పాదం పైన అంటే ఆ ఇసుకలో తన యొక్క పాదాన్ని పెట్టి ఒక రోమాంచం ఏర్పడిందట. అక్షుణ్ణ అనునయ ప్రసన్నదయిత దృష్టస్య పుష్ణాతువహ అని అద్భుతంగా అక్కడ చెప్పిన రీతిగా అటువంటి ఆ రాధికను అనునయిస్తూ అంటే ఆవిడ తిరిగి చూస్తూ ఉన్నది, దాన్ని అనుభవిస్తూ ఉన్నాడు కృష్ణుడు. ఎందుకు చూస్తుంది, కృష్ణుడు వస్తున్నాడా లేడా అని ఆవిడకు కూడా ఒక ఆశ అన్నమాట. అలా చూస్తూ ఉన్నది, కృష్ణుడు అలా బుజ్జగిస్తూ ఉన్నాడు. ఇటువంటి ప్రసన్నదయిత దృష్టస్య పుష్ణాత్వహ, ఆ దృష్టి అందరినీ కూడా కాపాడని అని అంటుంది. కనుక భగవంతుణ్ణి గురించి మనం అనుకుంటూ ఉంటాం, భగవంతుడు కూడా మన గురించి అనుకుంటూ ఉంటాడు అనేటువంటి భావన ఈ శ్లోకం ద్వారా మనం తెలుసుకోవచ్చు. అయర్కుం సుత్తుం పత్తినోక్కు మహరవే నిన్నోక్కొక్కళ్ళు, విశ్లేష దుఃఖం అందరినీ ఎలా చేస్తున్నది అని. ఇది మనం నిలుచుకోవాలంటే నిలబడలేకపోతున్నాం,
ఆ ప్రకారంగా శరీరాన్ని చేస్తుంది. మోహజనకంగా ఉన్నది, ఇది మోహదశ. కనుక నిల్చుడినట్లు నిలవలేక అలా ఆలోచించిన తర్వాత మూర్ఛపోతుందట. ఈ ప్రకారంగా చేస్తున్నది అయర్కుం సుత్తుం పత్తినోక్కం. తర్వాత జ్ఞానం కలుగుతుంది, ఓహో మనం ఈ ప్రకారంగా మూర్ఛపోతున్నాము, అలా కూడదు, కృష్ణుడు వస్తాడనేటువంటి జ్ఞానం కలిగిన తర్వాత తన ఆపదయే తామ్రశాసనంగా, అది తామ్రశాసనంగా వాని అతని యొక్క రాకను విశ్వసించి ఆ సమీపం ఉన్నట్లు సాదరంగా చుట్టూ చూస్తున్నది. అంటే అంగనా మంగనా అంతరే మాధవహన రీతిగా కృష్ణుడు ఎప్పుడు ఎక్కడ ఎలా ఉంటాడో ఎవరికి తెలియదో ఆ ప్రకారంగా అందరినీ కూడా మోహింపజేస్తాడు, అందరికీ అటువంటి ఆనందాన్ని కూడా అనుభవింపజేస్తాడు కృష్ణుడు. కనుక అన్ని విధాలు కూడా ఈ కృష్ణుడు ఇప్పుడు రాలేదు అని ఎప్పుడైతే ఆవిడ తెలుసుకున్నదో ఆ సమయంలో, అంటే భూలోకం నుండి పరమపదం వరకు చూస్తుందట. ఇదే ఇక్కడ విశేషం. అయర్కొం సుత్తుం పత్తి నోక్కుం అగలవే నీళ్ళనోక్కు కొళ్ళం. ఈవిడేమో భూలోకంలో ఉంది, కృష్ణుడు ఎక్కడో ఉన్నాడు, అక్కడి నుంచి పరమపదం నుండి వచ్చి వస్తున్నాడా, వస్తాడా మన కొరకు. ఎందుకంటే భగవంతుడు నాగపర్యంక ముత్సృజ్జహి ఆగతో మధురాంపురిం అన్నారు కదా. ఏష నారాయణ శ్రీమాన్ క్షీరార్ణమ నికేతన నాగపర్యంక ముత్సృజ్య ఆగతో మధురావ్. అక్కడి నుండి ఇక్కడ వచ్చాడే, మన కొరకు రాడా అని భూలోకం నుండి పరమపదం వైపు తన యొక్క దృష్టిని ఆవిడ ప్రసారింపజేస్తున్నదని ఇక్కడ వ్యాఖ్యానిస్తున్నారు. అయర్కొం సుత్తుం పత్తి నోక్కుం అహలవే నీళ్ళనోక్కు కొళ్ళం. తరువాత అలసి సొలసి ఆవిడ అలా పడిపోయింది, శరీరం అంతా కూడా అక్కడ అలా అలసట చేత అన్ని చెమటలు కారుస్తూ ఉన్నాయి. కనుక అది ఎలా ఉందంటే, వియర్కొం మళై కంతుడుంబ వెవ్వుయర్కొళ్ళుం మైసూరం. వియర్కొం మళై కంతుడుంబ అన్నారు. అలా శరీరం అనేది ఆ శరీరం నుండి చెమటలు పడుతూ ఉంటే కళ్ళ నుండి నీళ్లు ధారధారగా వస్తున్నాయి. ఇది మళై కణ్ అని చెప్పేసా, మయకం అంటే మళై కంతుడుంబ. ఆ చెమటయ్యి ఆవిడ యొక్క విరహాగ్ని చెమటయ్యే బయల్పడి, ఆ బయల్పడినది కన్నీరై బయల్పడును, కన్నీరై బయల్పడినది దీర్ఘ నిశ్వాసమై బయల్పడను. ఇలా మేఘం వలె శలయేరుగా ప్రవహించేటువంటి ఆ కన్నీరు ఏదైతే ఉందో అది కోపాగ్ని చేత మరగి ఆ ప్రకారంగా నశించి ఆ కంటిలో ఆవిరేగినట్లు తన కూతురు ఇలా ఉన్నదే అని, వియర్కొమ్మళ కంతుడుంబ వెం ఉయిర్కొళ్ళుం మైసూరుం, దీర్ఘ నిశ్వాసాన్ని పొంది ఆ అంటే సొమ్మసిల్లిపోతున్నది మైసూరుం. తరువాత వాస్తవంగా చూస్తే భగవంతుణ్ణి మనం ఎప్పుడైతే చూడాలనుకుంటున్నామో ఆ భగవంతుడు కనిపించకపోతే చాలా బాధపడతాం. కృష్ణ కృష్ణ అని ఈవిడ చూడాలని కోరుకుంటుంది, కానీ ఆ అంటే కృష్ణుడు కనిపించటం లేదు, అందువల్ల ఈవిడ యొక్క శరీర స్థితి ఇలా అయిపోతున్నది అని ఇక్కడ వాపోతున్నది. బద్ధేనాంజలినా నతేన శిరస గాత్రై సరోగ్మోద్గమై అని, కంటేన స్వరగద్గదేనన్న రీతిగా ఆ ప్రకారంగా భగవంతుణ్ణి సంపద్యత జీవితం అన్న రీతిగా అలా భగవంతుణ్ణి మనం సేవించుకోవాలి. ఆ బద్ధేన అంజలిన అన్న రీతిగా గద్గద స్వరంతో కళ్ళ వెంబడిన, అహో స్వామి నిన్ను ఆడి ఆడి అహంకరైంది ఇసై పాడి పాడి కన్నీరు మల్గి ఎంగం నాడినాడి నరసింగా వెండ్రే వాడివాణి మీ వాణుదలే అన్న రీతిగా ఆ ప్రకారంగా భగవంతుని మనం సేవించుకోవాలి అన్న రీతిగా ఇక్కడ కూడా అయర్కొం సుత్తుం పత్తి నోక్కుం అగలవే నీళ్ళనోక్కు కొళ్ళం వియర్కొం మళై కంతుడుంబ వెం ఉయిర్కొళ్ళుం మైసూరం పెయర్తుం కన్నా ఎన్ని పేషం. ఈ ఆశ ఉన్నదే, ఈ ఆశాబంధము చూడండి, అది త్వలగనే త్వలగదు, ఇది పూర్తిగా మనల్ని చావనీయదు. కనుక మళ్ళీ కూడా పెయర్తుం కన్నా ఒక్కసారి తెలివి తెచ్చుకుంది, తెలివి తెచ్చుకొని కృష్ణ అని సంబోధించిందట. ఆ తిరునామం ఏదైతే ఉందో, ఆ నామకీర్తనం ఏదైతే ఉందో, అనుసంధాన అతిశయం చేత కలిగినటువంటి ఆ జ్ఞాన వైషద్యముచే పెరుమాలే వావెన్నుగువం. కృష్ణాన్ని పిలిచిన తర్వాత ఓ భగవంతుడా అని పిలిచింది. ఎందుకంటే అతడే మా అంటే అతని సొత్తు మనమందరం. అటువంటి కలవాడు సొత్తును వదిలిపెట్టుకుంటాడా, ఈవిడ్ని ఈ ప్రకారంగా చావదీస్తాడా, అలా చేయడు. కనుక
ఈ ప్రకారంగా చేస్తూ ఎక్కడో ఒకటి దాంకొని ఉంటాడు, ఆ సమయంలో వచ్చి కాపాడతాడని చెప్పి మయల్ పెరుం కాదలం పేదలకి అంటే సక్తత కలిగించేటువంటి గొప్పతనం ఏదైతే ఉందో, గొప్ప ప్రేమ గల నా బాలికకు ఎన్షైహేన్ అంటే అతడు ఈ ప్రకారంగా మోహింపజేస్తున్నాడు, నేనేం పాపం చేశానో తెలియటం లేదు, నన్ను ఈ ప్రకారంగా అంటే తన కూతురు యొక్క బాధను చూడలేకున్నారు. ఇది వ్యాఖ్యానంలో నేత్ర కూరత్తాళ్వాళ్ళ యొక్క నేత్రములు పోయిన తర్వాత భగవద్రామాదులు ఎంత బాధపడ్డారో అంత బాధ తల్లి పడుతున్నట్లు ఇక్కడ వ్యాఖ్యానం చేస్తున్నారు. పిత్రే బ్రహ్మోపదేష్ట్రేమే గురవే దేవతాయచ ప్రాప్యాయ ప్రాపకాయాస్తు వెంకటేశాయ మంగళం. అయర్కుం సుత్రుం పత్రినోకుం அகலவே நீள் நோக்கு கொள்ளும் வியர்க்கும் மழை கண் துளும்ப வெவ்வுயிர் கொள்ளும் மெய்சோறும் பெயர்த்தும் கண்ணாயல் பேசும் பெருமானே வாயல் மயல் பெறும் காதலில் பேதைக்கு என் செய்யேன் வல்வினையேனே ஆழ்வார் திருவடிகளே சரணம் சரணம்.